రెడ్ హిల్స్ లో ఎంఐఎం 7,953 ఓట్లతో ముందంజలో ఉంది. రెడ్ హిల్స్ అహ్మద్ నగర్ డివిజన్ లో ఎంఐఎం 6,475 ఓట్ల మెజార్టీలో ఉంది. గుడిమల్కాపూర్ డివిజన్ లో బీజేపీ 2,878 ఓట్ల మెజార్టీలో ఉంది. ఇక్కడ టీఆర్ఎస్ సిట్టింగ్ కార్పొరేటర్ బంగారు ప్రకాష్ గతంలో బీజేపీ నుంచి వచ్చారు. బట్ ఇప్పుడు ఈ టీఆర్ఎస్ నుంచి బీజేపీ కైవసం చేసే దిశగా గుడిమల్కాపూర్లో వెళ్తోంది. నాచారంలో 1,400 ఓట్లతో టీఆర్ఎస్ ముందంజలో ఉంది. అట్లాగే బన్సిలాల్ పేటలో టీఆర్ఎస్ ఆధిక్యంలో కనబడుతోంది. చింతల్లో టీఆర్ఎస్ విజయం సాధించింది. కుత్బుల్లాపూర్ అసెంబ్లీ నియోజకవర్గం పరిధిలో చింతల్ ఉంటుంది. చింతల్లో ప్రస్తుతం టీఆర్ఎస్ అభ్యర్థి విజయం సాధించినట్టుగా సమాచారం అవుతుంది. ఓవరాల్ ఫిగర్ మనం ఒకసారి చూసుకుంటే కనుక టీఆర్ఎస్ 46, బీజేపీ 40, కాంగ్రెస్ 3, ఎంఐఎం 24 స్థానాల్లో ఆధిక్యత కనబరుస్తున్నారు. ఇంకో 20-25 రౌండ్స్ 20-25 డివిజన్ సంబంధించిన ట్రెండ్స్ మనకు తెలియాల్సి ఉంది. వెంకటాపురం, అల్వాల్ ఈ 2 చోట్ల కూడా టీఆర్ఎస్ లీడింగ్లో ఉన్నట్టుగా సమాచారం అందుతుంది. గోల్నాకలో టీఆర్ఎస్ లీడింగ్లో ఉంది. అంబర్పేట్ నియోజకవర్గం పరిధిలోకి వస్తుంది గోల్నాక డివిజన్. ఇక్కడ దాదాపు 1,400 ఓట్లతో టీఆర్ఎస్ లీడింగ్లో కనబడుతోంది. ఎంఐఎం దాదాపు 19 సీట్లు ఫస్ట్ రౌండ్లోనే చాలా కంఫర్టబుల్ లీడ్లో ఉంది. 19 సీట్లు కూడా ఎంఐఎం సెకండ్ రౌండ్ కౌంట్ చేయకుండానే గెలిచే విధంగా ఓట్లు సాధించింది. అంటే 6 నుంచి 10,000 మెజారిటీ ఒక్క చోట ఉంది. సో వీటన్నిటిలో కూడా ఎంఐఎం గెలిచినట్టే దాదాపు మనం కౌంట్ చేసుకోవాల్సి ఉంటుంది. ఇక మీర్పేట్ హౌసింగ్ బోర్డు కాలనీ డివిజన్ సంబంధించి హెచ్బి కాలనీలో మొదటి రౌండ్లో 3,200 ఓట్ల ఆధిక్యంలో టీఆర్ఎస్ ఉంది. ఇంకా 7,128 ఓట్ల లెక్కింపు అక్కడ జరగాల్సి ఉంది. సో ఓవరాల్గా నాచారంలో కూడా టీఆర్ఎస్ 1,289 ఓట్ల లీడ్లో ఉంది. ఉప్పల్, ఆ తర్వాత కుత్బుల్లాపూర్, కూకట్పల్లి ఈ 3 అసెంబ్లీ నియోజకవర్గాల పరిధిలో టీఆర్ఎస్ స్పష్టమైన ఆధిక్యత మనకు కనబరుస్తుంది. అయితే టీఆర్ఎస్కు బాగా ఎదురుదెబ్బ తగిలిన ప్రాంతం ఎల్బీ నగర్ నియోజకవర్గం. ఎక్కడైతే వరదలు ఎక్కువ వచ్చాయో, వరద సిటీలో మోస్ట్ ఎఫెక్ట్ అయింది ఎల్బీ నగర్ నియోజకవర్గ పరిధిలో. అక్కడ మాత్రం మనకు టీఆర్ఎస్కు ఎదురుదెబ్బ తగిలినట్టుగా అర్థమవుతుంది. దాదాపు 11 డివిజన్లో 9 డివిజన్లకు పైగా బీజేపీ అక్కడ ఎల్బీ నగర్ డివిజన్లో ఆధిక్యతలో మనకు కనబడుతుంది. అట్లాగే ముషీరాబాద్లో 6 డివిజన్స్లో 4 చోట్ల బీజేపీ ఆధిక్యతలో మనకు కనిపిస్తుంది. ఇప్పటి వరకు ఎంఐఎం 20 డివిజన్లో చాలా స్పష్టమైన ఆధిక్యం కనబరుస్తుంది. 20 డివిజన్లో గెలిచినట్టుగానే భావించాల్సి ఉంటుంది. మెహదీపట్నం, డబీర్పుర, రామ్నాస్పుర, దూద్బోలి, కిషన్బాగ్, నవాబ్ సాహిబ్ కుంట, శాస్త్రీపురం, రేన్ బజార్, లలితాబాగ్, బార్కస్, పత్తర్ఘాటి, పురాణాపూల్, రియాసత్ నగర్, అహ్మద్ నగర్, టోలీ చౌకీ, నానల్ నగర్, చావ్ని, తలాబ్ చంచలం, షాలిబండ, జహానుమా వీటన్ని చోట్ల కూడా ఎంఐఎం చాలా కంఫర్టబుల్ లీడ్లో ఉంది. కొన్నిట్లో ఆల్రెడీ విన్ డిక్లేర్ చేశారు, మరికొన్నిట్లో అఫీషియల్గా డిక్లేర్ చేయాల్సి ఉంది. అట్లాగే గాంధీనగర్ నియోజకవర్గ డివిజన్కి సంబంధించిన లీడ్ వచ్చింది. బీజేపీ 2,000 లీడ్లో గాంధీనగర్ డివిజన్కు సంబంధించి ఉంది. ముషీరాబాద్ అసెంబ్లీ నియోజకవర్గ పరిధిలోకి వస్తుంది. ఓవరాల్గా టాలీ చూస్తే 46 టీఆర్ఎస్, 40 బీజేపీ, 3 కాంగ్రెస్ ఉప్పల్ అసెంబ్లీ నియోజకవర్గంలోనే 2 డివిజన్లో లీడింగ్లో ఉంది. ఒకటి ఉప్పల్, రెండోది ఏఎస్ రావు నగర్. ఈ 2 చోట్ల లీడింగ్లో ఉంది. అట్లాగే కాంగ్రెస్ పార్టీ మరొక డివిజన్ గాజుల రామారం కుత్బుల్లాపూర్ అసెంబ్లీ నియోజకవర్గ పరిధిలోకి వస్తుంది. కుత్బుల్లాపూర్ మాజీ ఎమ్మెల్యే శ్రీశైలం గౌడ్ సోదరుడు పోటీ చేస్తున్నారు. అక్కడ కాంగ్రెస్ పార్టీ ఫస్ట్ ప్లేస్లో కంటిన్యూ అవుతుంది. ఇక మాదాపూర్లో టీఆర్ఎస్ లీడింగ్లో కనబడుతుంది. జగదీశ్వర్ గౌడ్ టీఆర్ఎస్ అభ్యర్థి లీడింగ్లో ఉన్నారు. గచ్చిబౌలిలో మాత్రం మనకు బీజేపీ లీడ్ కనబడుతుంది. గచ్చిబౌలి, కొండాపూర్లో మాత్రం బీజేపీ లీడ్లో కనబడుతుంది. షేర్లింగపల్లిలో టీఆర్ఎస్ లీడింగ్లో ఉన్నారు.